여름아 비켜라. 안전, 어린이 선풍기. 안녕하세요 여러분. 오늘은 원격 제어 지능형 저소음, 전기 냉각 에어타워 팬을 소개해드릴게요. 이 선풍기는 넓은 각도로 공기를 편안하게 퍼뜨려주고 지능형 메모리 기능으로 마지막 풍력을 유지해요. 작동 소리는 매우 조용해서 방해받지 않고 아로마 테라피 호흡 스크린 디자인으로 편안한 환경을 만들어줘요. 그리고 블레이드리스 팬 디자인으로 아이들이 근처에 있어도 안전하답니다. 원격으로도 제어가 가능하고 간단한 작업으로 편리하게 사용할 수 있어요. 이렇게 편리하고 안전한 원격 제어 지능형 저소음 전기 냉각 에어타워 팬 한번 사용해보면 더 이상 다른 선풍기를 찾지 않을 거예요. 그럼 이만 소개를 마치겠습니다. 감사합니다.